যে রইদ উঠে, নমাজর বাদেও দেখবায় রইদ উঠিয়া বই রইছে। চাচাজি, আপনার চা। ও বেটি, তোমার চাচি কিতা এখনো ঘুমো রইছইন নি? জি না চাচাজি, চাচিজি তো উঠি গেছইন। এ ঘুম তানরে আল্লায় দিছলা গো মাই। আগে না একটু সকাল সকাল উঠি যাইতা ঘুম থাকি। তুই আওয়ার বাদ থাকি তাইন পেনশন পাইলাইছইন, বুঝছো? কিতা বিষয়? কুটকুটি কিতা কররায়? কিতা? তাইন তো আছইন খালি তোমারে চলানি। না বেটি, কইয়ার নিজরে মাঝে মাঝে নবাব নবাব মনে অয়। নবাব? কোন অ্যাঙ্গেলে বাবা? না, কইরাম তোর মাঝে মধ্যে 10-11টার সময় ঘুম থাকি উঠে। ইতা খাইছলত অইলো নবাব অকলর বউ। এরে হুনো, কই যাইতায় যাওগি বারইয়া। যাইতাম কিলাতে? শুভ কামো যাওয়ার মুড কুনু রইল নি? চাচাজি, যে রইদ উঠছে বাইরে, আপনারে ছাতি দিতাম নি, না লাঠি লইয়া বারইবা? না, ও লাঠি ওগু লইয়া যাই বেটি, বিয়ার বাদে যাইতাম। যদি তেড়া মাতে তে মন্তাজরে আর আক্কেলরে বাড়িয়া ঠিক করিলিমু। ও আব্বা, পারে নি। ও দেখো তোমার ফুড়ির হালত, বিয়ার আগেউ জামাই আর হউরর লাগি কি জাত দরদ। আব্বা। দেখো, তোমার ফুড়িয়ে মনে হয় শরম পাইলিছে। এরে, সুন্দর করি কিন্তু মাতিও। ওই, মাতমুনে, যদি না মাততাম পারি তে গাড়ি ফাটাইমুনে। যাইবায় গিয়া আমার লগে গিয়া সুন্দর করি মাতবায়, সুন্দর করি মাতি। তা, ঘটক বাবাজি। টেকা নাই রে পুত, মাল মরছে না, অন্য বায় দেখো, যাও রো। এই বাটপার, চাইয়া দেখ কে। এই, আমি বাটপার নায়, আমার নাম অইলে মন নাই। পয়সা অগুন ফিরত চাই, আমার কইন্যার দরকার নাই। না রে ভাই, খাইয়া হজম করি। কিতা? মতই টেকনিকের পয়সা খাইয়া? ই দুনিয়াত এমন বেটা পয়দা অইছে না, হজম করিলিতো। না, না, ই অইতে পারে। কিতা অইতে পারে? না, কইয়ার রে ভাই, তুমার জাগাত যুদি অন্য কেউ অইতো, তাইলে অত দিনে মনাইর গুরুর উপরে ঘাস উঠি গেলো। কিতা কইতে চাইরে রে, টাউট মিয়া? হায় রে আল্লাহ, আমি হুয়াগি না মারলাম মনাই বা। টেকা কইবা? পামপট্টি কামো লাগলো না নি? কিলা লাগবো? আমি নু মতই টেকনিকে পয়সা কিলা লইতো ইখান চিনি। না, কটাইচ্চার বার চাইরাম। তান ফুড়ির বিয়ার মাতো যাইতাম, আইজকে মতই মাল মরবো রে ভাই। এই, হাছাও তো। ও কানো ধরি কইলাম রে মতই, বিশ্বাস কর, হাছা কইরা। আঞ্জা পরে ইবার দেখা হবে বন্ধু। আতে। এ মতই, দুইটা দিন, এই, দুইটা দিন সময় দেবে। ও আল্লাহ, আমি কানো ধরা কেনে, সারো বে। বিষয় বুঝলাম না, কটাইচ্চা আইন না। ও নাই জি, আগুয়াইয়া দেখো। আব্বা, হ্যাঁ? কার অপেক্ষা করো? না বেটা, মনাই কইছিল কটাই ভাইরে লই আইবো আজকে। হ্যাঁ বা, কুনু দরকার নি? যার বিয়া তার খবর নাই, পাড়াপড়শির ঘুম নাই। এই, মানে কিতা? কুনুবায় যাইও না বেটা, তারা আইরা তুমার বিয়ার মাত মাতা। ও, এই, তুইও তো হাজি বাড়ি যাইতে কই। কারে পছন্দ হয় বলা তো যায় না। ও, তার লাগি রেডি অইয়া বই আছো নাকি? এই, আমি যে তোর বড় ভাই, ইখান কিতা তোর চকুত লাগে না নি? ও না চাইবা আব্বা, ইনো হুরু বড় কেউ দেখে নি? ওই তো। তে কিতা দেখে? মানষে সুন্দর দেখে। আর আমি যে তুমার থাকি সুন্দর, আস্তা গাঁওর মানষে জানে। তুই নি? তুই সুন্দর? আব্বা, একটা ঘটনা জানো নি? কিতা বেটা? ও তো কুরবানির ঈদ যে গেল। অয়, অয়, 1,30,000 দিয়া আমজাদ মিয়ায় কুরবানি দিছইন। অয়, অয় বা, অখানউ কইতাম চাইরাম। তুমার ফুয়ারে লইয়া গরু কিনাত গেলাম না নি? আসদ্দর বেটার গরুয়ে বুঝছো নি আব্বা, যেমনে খালি তার মুখ দেখছে, এক দৌড় যে দিল গো আব্বা ছাড়িয়া, বুঝছো নি, রশি উশি ছিড়িয়া, এখনো বেটায় গরুগু তুকাইয়া পাইছে না। ইস, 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 কুনবায় গিয়া পইড়া মনে হয় হার্ট অ্যাটাক করিলিছে। আব্বা, তুমিও তুমার ফুয়ার লগে ভোট দিলায়। ইটা মিছা কুনতা কইছি নি? তুই জিকা আব্বারে। এরে, আমি লাল গেঞ্জি পিন্দিছিলাম। খাড়াও, আমিও প্রতিশোধ নিমু। খালি তুমার বিয়াটা অই যাউক। কুনু লাভ নাই রে মনা। কটাই মিয়ার মাত্র এক ফুড়ি, বুঝছো নি? ই হাজার চেষ্টা করিয়াও ইলা প্লেট উল্টাইতে পারতে না। এক কাম কর, হাজি ফাড়িয়া লাভ নাই, যা। ওটা কাপড় খুলিয়া রান্নারে পরাই লিতে। আব্বা, দেখ, আব্বা, দেখ। এই বেটা, তুই খালি লাগালাগি করস কেনে এগুর লগে, হ্যাঁ? তুমার ফুয়া চলে কেনে তে? এ বেটা, হুন, তারা আইবার সময় গেছে, আয় করা। আচ্ছা, আব্বা, আই না, এখান কথা। কিতা? তুমারেও বড় সুন্দর লাগে রে আব্বা। এরপরে কিন্তু চান্স তুমার। এই বেটা। স্ট্যাটাস আমার সিঙ্গেল দেখে প্রেমের ছড়াছড়ি, হায় রে কি যে করি, হায় রে কি যে করি, আমি ডানা কাটা পরি, আমি ডানা কাটা পরি, আমি ডানা কাটা পরি, আমি ডানা কাটা পরি। আফা, তুমি? আপনে চার কথা কইছলা। বুঝলাম না, চা দিতায় বালা কথা, তো চুরর লাখান আমার রুমো ঢুকলায় কেনে? চুরর লাখান? আমি তো সব সময় তুমার রুমো আই। আশ্চর্য, কেউরর রুমো ঢুকতে অইলে যে নক করা লাগে, ইখান জানো না নি? আর জানবায়ও বা কিলা, কামলা বেটির কাছে তো অখানও আশা করা যায়। কিতা গো সুমি? কিতা অইছে? কিতা অইতো আবার? ছোট লোকর বাইচ্চা একটা উবাই উবাই দেখের আমি ফোনো কিতা কররাম। কিতা বেটি চুমকি? চাচি আম্মা, আফায় কইছলা চা খাইতা, আমি খালি চুপ, একদম চুপ। আর একটা সাউন্ড করবে না, বাইর অই যা আমার ঘর থাকি। এই, চা ইগুন তোর কিগুর লাগি লইয়া যাইরে, হি? ধরো। ধরো। অইছে, মাথা ঠান্ডা কর। আমি সুযোগ পাইলে দিমুনে যাইনি কয়টা। মাথা আর কিলা ঠান্ডা করতাম, আমার আইও রাগ তুলাই দিছে। উফ, কি মুডে আমি গান শুনাইতেছিলাম। বিয়াই, চা নাস্তা তো অইল, এখন মাত আটাউক্কা। মাত তো সারা আটাইলা। অখন তো তারা যাইতা গিয়া আমি হুজুরে তো লইয়া গিয়া কইনা বাড়িত লইয়া আইতা। হ্যাঁ? এমন নাই, তুই মাতিস না। কটাই চাচা, আপনে তো জানোইন, আমার আম্মা নাই, বইনও কতগু বাড়িত নাই। এক কথায়, আমরার পরিবারো কুনু বেটি মানুষ নাই। আমরার সারা সংসার কিন্তু আপনার ফুড়িরে ধইরা রাখতো। ও কটাই চাচা, তুমার ফুড়িয়ে পারবো নি, তুমার যে স্টাইলিশ রে বাবা। ধুর, পারবো বেটা, বুঝছস নি? কান্দো জোয়ান পড়লে যে সাইজ দেখাতে পারে। বিয়াই। ইতা জিকানি লাগতো না বেটা, কটাই ভাইর ফুড়ি বলি কথা। এ রে, ও বিয়াই, আমার পুত্রা বেটারে দেখি দেখা যায় না। হে গেছে গি আছদ্দর বেটার টেকা তুকানিত। ধুর, কুলা বেটা, মাতিস না। কিতা বিষয় বিয়াই, বুঝলাম না। কটাই চাচা, ইনো আর কিতা বুঝতায় বা? তারা বাপ পুত সব ফিরি, তিন ভাইর লাখান। ওই, তুই আর হিবায় আগুয়াইস না তে? না, না, ই আটকি গেলাম। ও কটাই চাচা, হ্যাঁ? জনে বা জনে তো মিলাইয়া দিলে না। অখন আমার গেলা কিতা করতে? এই, কিতা করতে? বাথরুমো যাইতে নি? কইলাম না, ঘুমাইয়া খাইতে পারলা। না রে বা, আর একটা অপারেশন আছে, গেলে 200-400 পাইলাম। তারে ছাড়ি দেউক্কা, তার তো আবার আটা খুঁজি। এই, বিয়ানে আমার লগে বাজারো মিলি যাগি। ওই, ওই, বিয়ান এগো তার 20 বাকি, বিষয়টা বুঝলাম না, তে যাই আর কি মিলিও। দেখ না, খালি টেকা, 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 টেকা ছাড়া কিচ্ছু বুঝে না হারামজাদা। ও বিয়াই, আমি পারমু নি তে আপনার লগে পাল্লা দিয়া চলতাম? এরে হুনুক্কা। সোনা বন্দে আমারে দিওয়ানা বানাইছে, মিষ্টি হাতের পান খাওয়াইয়া পাগল বানাইছে, সোনা বন্দে। দেখলায়নি গুলামর গুয়া করলো কিতা? তোর ফুড়ির বিয়া অইলো না, তো আমি টেকাত নি? মিস্টার। ও, মনাই। মতই ভাই, আমি তুমার কথা মাতরাম আর কি, বুঝছো? কিতা? আমার কথা? এই, তুই কিতা আমারে গাইল্লিরে নি? আল্লাহ মাবুদ, তুমারে গাইল্লিরাম না বা। গাইল্লিরাম কটাই মিয়ারে। অত কষ্ট করি বিয়ার গেলা আজাইয়া লইয়া গেলাম, তার দামান চুয়ে জইছ না করি আমার টেকা যে দিল না। অখন যে তুমি মতই ভাই আমারে ফিটিবায়, এ কটাইয়ে কিতা ইয়া ধরবো নি, কও চাই? এই, আস্তে আস্তে কথা পেছাইস না। দুঃখে মাতরাম রে বা মতই ভাই, বুঝছো নি? তুমার জাগাত যুদি অন্য কেউ অইতো রে ভাই, তাইলে অত সময় আমারে বান্ধিয়া রাখিলো নে। ইখান কিন্তু খাসা, তোরে তো এখন বান্ধিলিমু। ও মতই ভাই, আমারে যুদি বান্ধো, তাইলে তুমার বান ইগু কে দিয়া দিতো, কও চাই? কিতা? বাইন্দা রাখতো? এমন কুনু মাইরপুত কিতা সিলেটের মাটিত পয়দা অইছে নি বে? মতই টেকনিকরে বাইন্দা রাখতো? দূর রে বা, হি বান্দর কথা কইরাম না। আমি চিন্তাধারা করছি, কটাই মিয়ার ফুড়ি যে সুমি, অগুরে তুমার লগে মাতাইলাইতা। কিতা? সুমিরে নি? আল্লাহ মাবুদ, বেটার তো এক ফুড়ি বা, কুটি টেকার মালিক। ও মনাই ভাই, তুমি কিতা হাছাই কইরায় নি বা? হুনো, মিছা মাতা মনাইর কুনু সংবিধানো নাই। কটাই মিয়ার ফুড়ির বিয়া কিন্তু তুমার লাগিউ ভাঙ্গিলাম। আমি তুমারে ভুল বুঝছি রে বা। 1000 খাইছো, লাগলে আরো 1000 নেও বা। হ্যালো। টেকা 1000। ও, ইয়া, গনো দেখো, না, ঠিক আছে, কইরাম যে কুটিপতি দামান্দর মূল্য মাত্র 2000 নি? ও বা, টেকা 2000 নি? বিয়া শাদির মাত আটাইয়া আনো, লাগলে আরো 10,000 দিমু মতইয়ে। এই মুহূর্তে মনো করো তুমি কটাই মিয়ার দামান পুরা ফুললি অই গেছো, বুঝছো নি? তুমার ঘর গালা ঠিক করো, আর আমি হগালা গিয়া মাতিয়া যাইরাম, ঠিক আছে? যাইরাম গিয়া, ওকে, আল্লাহ হাফেজ। যদি একবার তারে মনাই কটাই মিয়ার দামান কই দিতাম পারি। হাছা কইলো না, বাটপারি করলো। আচ্ছা, অসুবিধা নাই, যদি বাটপারি করি থাকে, টেকনিকে ডাবল পয়সা আনমু মতইয়ে। আল্লাহু আকবার। পাঞ্জাবি না শার্ট লাইলিও। তো গরম পড়ছে। ও জাহানারা, ও সুমি। কিতা খবর? কইছিলাম না নি, রাজি না অইলে বাড়িয়ে রাজি করাই দিমু। তার মানে রাজি? ওয়াও! তোর বেজ্জত সুমি। যা তোর রুমো যা। উফ আম্মা, আদি যুগ থাকি বারইয়াও, এখন মডার্ন যুগ, মেন্টালিটি চেঞ্জ করো। ঠিকউ কইছে, মডার্ন যুগ। এরে হুনো, তারারে কইছি আইবার লাগি, বুঝছো নি? ও বেটি চুমকি। জি চাচাজি। ঘর দুয়ার সব সাফাই পরিষ্কার করো গো মাই। জি আচ্ছা। তুমি কিতা কিতা রানতায় লিস্ট করো, বাজার খরচ করা লাগবো না নি? কটাই মিয়ার একমাত্র ফুড়ি। রাইত বইয়া শান্তি মতো লিস্ট করবায় নি, উলি দিও না। যা চাইন গো মাই, তোর চাচারে চা আনিয়া দে। জি আচ্ছা। ও, যাও, একটা চা দেও। এরে হুনো, এখান কথা মনোযোগ দিয়া হুনিয়া রাখো। বিয়াইন ছাড়া বিয়াই। ও কিতা কও? বিয়াই কিতা সুন্দর নি? খালা তো খালা, জব খালা, এটা কি দেগর তো লাগাল। তোমার থাকি জুয়ান না বুড়া? বয়স আমার থাকি কম অইলে দুর্বল, দুর্বল, কুন্তা নাই। আইবা তো, আইলে এমনেও দেখমু নে। হ্যাঁ? ও কিতা কইবো? না, বিয়া ক্যান্সেল করি দিতাম। না, না, বিয়া অইবো। দেখি কিতা অয়। কুনখান থাকি কুনখান পর্যন্ত। এরে, হুনো চাই। হ্যালো, কে কইরা? আমি। আমি? আমি আবার কে? চিনলাম না সঠিক। মানে, আমি সুমি কইয়ার। সুমি, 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 কোন জাগা থাকি কইরা? আহা, চিনছো না নি? আইজ তো আব্বা দিয়া আইলা। ওহো, আমার নাম্বার পাইলা কিলা? আসলে, যেদিন থাকি মাত কথা চলে, অউ দিনউ আফজল ভাইর কাছ থাকি নাম্বারটা আনছি। হাছা নি, তে অতদিন ফোন দিলায় না? সাহস পাইছিলাম না। তে আইজ সাহস অইলো কিলা, মিসেস হবু আক্কের আলী? আব্বার কাছ থাকি কনফার্মেশন পাইয়া। আমার পক্ষ থাকি তো পাইছো না। আচ্ছা, আচ্ছা, আমি জানি তুমি আমারে লাইক করো। তোমার জানা তো ভুল অইতে পারে। এরে হুনো, আব্বায় কইছইন, তুমি যদি রাজি না অও, তোমার ভাইয়ে রাজি করাইবা। হাছা, হাছা নি, মজা পাইছি। ঠিক আছে। ইস, জীবনটা কত সুন্দর। আর আমারে আল্লায় বানাইলা চাকরানি ফুড়ি করিয়া, ঘরর কামর ফুড়ি। আইজ যদি আমার আব্বা আম্মা বাঁচিয়া থাকতা, তাইলে তো আমারেও। জুয়ান বুড়া নাচে তালে তালি বাজাইয়া, ইয়াল্লা গো মতই মিয়া আনন্দতে নাচিয়া রে। কিতা বা মতই ভাই, মনো রোগ লাগলো থাকতা? লাগলো নি মানি, বহুদিন পরে আমার বিয়ার ফুল ফুটের। মাশাআল্লাহ, আলহামদুলিল্লাহ। ও মতই ভাই, কুন জাগাত লাগাইছো বা বিয়া? তুমরা তো বেটাইন মানুষ চিনলায় না। কারে চিনলাম না মতই ভাই? কেনে, কটাই মিয়ারে আর তাইনর ফুড়িরে। তারার আবার কিতা অইলো? এ আফজল, কটাই মিয়ার ফুড়ির তো বিয়া অইবো তোর মতই ভাইর লগে বে। তুমার লগে? আসছে নি? আস, আস, আস। বিয়ার আনন্দে আস। বিয়ার সাজনি সাজাও কইন্যা রে, বিয়ার সাজনি সাজাও টেকনিকে, মতইর লগে বিয়া হইবো রে। ও বা, ও বা, ও বা, ও বা। আমি আছরাম তুমার বিয়ার ফুলটা ফুটানির আগেউ ঝরি যাইবো। মানে? মানে আমরা যাইরাম কালকে বিয়া ফাইনাল করাত। আচ্ছা, তুমারে ইতা কিগিয়ে কইছে? যেই কউক, তুই যেখান কইলে, ইখান কিতা হাছা নি? 100% হাছা। দেখি, কানো ধইরা ক চাই। হাছা বা মতই ভাই। এই, হর, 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 হর। পাগল কুনানো। কটাইচ্চা। ও কটাইচ্চা। ইয়া আল্লাহ, মরি গেলা নাকি? ও কটাইচ্চা। এই মনাই। মনাই নি রে? ও বা। তুই কিতা এটা? ও বাবা রে, পুতরে মতইয়ে আমারে রশি লইয়া তুকার। কেনে বেটা? ও বারে বুঝো নি, পয়সা পাইতো আছে। ও বুঝছি, তারে কইনা দিতো কইয়া হে টেকা 1000 খাইছে। 1000 নায় বা কটাইচ্চা। খাড়া দিরা। ও শেষ নি বা? হায় রে হায়, সবর রাখ, আরো খাইবে। চাচাজি, ভাত লওয়া, খাইলউক্কা আইয়া। এই খবিছর ফুড়ি, তোরে না কইছি অউ সময় বাড়ি আইতে না, অকল খানো। চাচিজি। বুঝলাম না, ই ফুড়ির বায় একটা চিক মারি উঠলা এখানে। ইনো তো হকল নিজর। হকল নিজর অইলো, চউখ কিতা হকলর সমান নি? আমি তো কুন্তা বুঝলাম না। গিরগিটির ফুড়িয়ে তো মনাইরে অপমান করিল। সবটা বুঝাত যাইও না। এই বেটি, ঘরো আয়। ও জানা না, জানা না। ওই, হায় রে হায়। হে রে, ইগু কেনে ফুল? কিতা রে? গাট তেড়া। তুই আস্তা দিন আছলে কই? তুই আস্তা দিন আছলে কই? কেনে, এত দরকার কিতা আমার লগে তোমার? দরকার নাই, নাই নি? বাদে খালি কইস, আমারে তুই ই কাম করলাই কেনে? কেনে? কিতা করছো আমারে তুই আর? আমার কুনু দোষ নাই রে ভাই। আসলে নানি, তোরে না পাইয়া আব্বায় আমারে লইয়া কইন্যা দেখাত গেছলা। গেতান চুয়ে অই গেল। নগদ বিয়া। কিতা কইলায়? কিতা কইলায় তুমি? আমারে না নিয়া? কইলাম নু তোরে, আমার কুনু দোষ নাই বে। আব্বায় ইতা করছইন। আচ্ছা বাদ দে, খুশ অই যা। তোর ভাবি দেখিয়া খুশ অই যা। তোর ভাবি দেখিলা। সুমি, ও সুমি, একটু তা বারই আও। দেখতাম নায়। তোমার বউ না দেখলে কিতা? কারে ডাকস? হ্যাঁ? কারে ডাকতাম? না, ও দেখো, দেখো তোমার ফুয়ায় কিতা করের। আমি আবার কিতা করলাম? তোমার ফুয়ার বউ কই? ও হুনো বা, তোমার হুরু ফুয়া আব্বা পাগল অই গেছে। এ বেটা, ইখানো ভাবি নাইলে কয়? কার ভাবি, কে ভাবি, কিতা ভাবি? কেনে, তোমার ফুয়া এনু। উঙ্গা। উবা, আমার লগে উবা, উবা। তুই ওটা পাগল। দূর হ, আস্তা দিন লাগালাগি করে। দেখে অবস্থা নাই রাস্তাঘাটর রে। একবার যে উঠলাম। আসসালামু আলাইকুম মতই ভাইয়া। ওয়ালাইকুম আসসালাম ভাইয়া। ভাইয়া, সালামে তো শান্তি আসবে না ভাইয়া। ও আল্লাহ, সুরুজ ডুবাইয়া অন্ধকার করিলা। এই, কিতা বকস? ও মতই ভাই, সকাল 8টার তনে রে ভাই, তোমার 1000 টেকা লইয়া আমি চক্কর দিয়ার, কিন্তু তোমারে তো আর পাইরাম না। অনো রে ভাই, তোমার 1000 টেকা। ও, বুঝছি। হুশ দেখা যায় জাগাত আইছে। বাকি 1000 কই? আল্লাহ মাবুদ, আগর গুন দিলাম বা। আর বাদের গুন? বিয়াটা ওকে অয় ভাঙ্গাইছলাম, অখন ক্যান্সেল দিয়া ফিরত আনমু। বিয়া ওকে অইছে আক্কেল আলীর লগে, তে ভাঙতে কেনে? হে গিয়া কইছে বা আক্কেল আলীর লগে বিয়া? বিয়া তো অইলো গি তুমি মতই ভাইর লগে। আইজকু সিনিপানর ডেটটা ফালাইতাম আছলাম, যাও, ভালা অইছে। কিতা ভালা অইছে? আইজ নিজে গিয়া কটাই মিয়ার বাড়ির জাগা তুবাইয়া বিয়াটা ক্যান্সেল দিমু। হুন, মতইয়ে টেকনিকে কাম লইন, আর তুই আমারে কাম লই দিতে না। তোর বিশ্বাস অইতো না রে ভাই, ইখান আমি জানি। বিয়া ভাঙ্গার পরে তার বাদে বিশ্বাস অইবো। হুন রে মনাই, আফজলে আমারে ওবা, আফজলে খালি তুমারে কর না, আস্তা গাঁও যেগুরে পার অগুরে কর। কর উঠি আক্কেল আলী তার ভাইর লগে কটাই মিয়ার ফুড়ির বিয়া ঠিক করা, বুঝছো নি? কটাই মিয়ার লগে উঠি পড়ি লাগছে। ইতা কিতা কস? তুমার লগে বিয়া ঠিক অওয়াতে, বুঝছো নি? কটাই চাচা মুরব্বি মানুষ যে খুশি অইছইন, অখন বেটার মনটা আবার ভাঙ্গি যিবো। এ মনাই ভাই, অউ টেকা অগুন রাখ। এ, কিতা অইলো? আবার দিলে আসছো নি? উবা, উবা। আম্মায় তুমারে আরো 500 টেকা দিছইন, অউ সিনিপানির খবর পাইয়া বা। হে মতই, তোর মাইখান জানলা কিলান? খবর তো এইমাত্র প্রকাশ অইলো। হ্যাঁ, অউ তো অখন গিয়া আম্মারে গিয়া কইমু, বুঝছো নি? আর তুমি নেও টেকা, ডেটটা ফিক্সড করো। আচ্ছা, আচ্ছা, যাও, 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 যাও। অউ যাইরাম আম্মারে কওয়া। হায় রে মতই, অখনো সরল লইরা। আক্কেল আলী বিয়া করার পরে গিয়া মাতকে দিব উড়া তোমার। আসসালামু আলাইকুম চাচা। বেঁচে থাকো বাবা। ই বাবা ধরে সালাম করে। আইজ কিতা ঈদ নি? ঈদের খুশি থাকি আমি আরো বেশি খুশি বা। কেনে, 40 লাখ টেকার লটারি পাইলিছস না কিতা? এখনো পাইছি না। তুমি গত অইগেলে পাইলিমু। হে? গত অইগেলে? এর মানে কিতা ইন্না লিল্লাহ নি? জি অয় আব্বা। ও সুনা মাই গো, ই নতুন আরো খান ছাড়লে কুন দুঃখে? দুঃখ লাগবো না নি বা, একমাত্র ফুরি তুমার আমার আতো তুলিয়া দিরায়। ইখান কিতা ঘটি গেছে না বাকি রইছে রে বন্যা? না বা, আইজ নু সিনিপানের ডেট পড়বো বা। ওই রে হুত, ও চাচা বাজার থাকি যাইরা, মেহমান অকলর লাগি খানি লইয়া। আচ্ছা, যাউক্কা আব্বা। ও, আমার ফুরির সিনিপান আক্কেল আলীর লগে খানোখা সালাম করলা। আচ্ছা যাও, খানোখাও নাই, তুরা সওয়াব পাইবায়, বুঝছো নি? আক্কেল আলীর লগে বিয়া, মনার বাইচ্চা। আমি তো আক্কেল আলী নায়। আচ্ছা, পাইলাই তোরে আমি। মনার বাইচ্চা। বুঝলাম না, অত দেরি অওয়ার তো কথা না, চাচা যে। কার বার চাও চুমকি বেগম? আমার নি? আপনার বার চাইতাম কেনে মনাই ভাই? আমি তো চাচাজির বার চাইরাম। কুন সময় বাজারো গেছইন? ও চুমকি। কিছু কইতায় নি মনাই ভাই? না কইরাম, তুমার কিতা বিয়া শাদি করার জানে কয় না? অউ দেখরাম কটাই চাচা আইরা, তুমি যাওগি। আমার কথার উত্তরখান টপ্পারি দিলা। দূর রে বাবাই। আরে, ইটা কিতা হলো? ওই কিতা হলো? তুমার গেছে আইলাম রে বাবা, শুনা। এই হারামজাদা, আমি তো দেখলাম আমার ঘরর ভিতরে দি air gun fitting করে গুল্লি খাইছস নি? না বা, গুল্লি করছিলাম, লাগছে না। আমার হালারে, মানষর ফুড়িন্তর বিয়ার উকলাতি করতে করতে অখন হামলা ফুড়ির বায় চউখ গেল কিলা? নাই মামু থাকি কানা মামু বালা না নি বা, কটাইচ্ছা। ও ভাই, গোটা, মেহমান আওয়ার সময় অই গেছে। ওরে বাচ্চা, যে পেটো ভুকে ধরছে। এ রে, অউ দেখো, বাজারে কুনু বেগও গড়াগড়ি করে। মনাইর আত লাগলে বাজার রেডি, আইও। ও ভাই, ফুরি তো দেখোই আছে, মানে মাত কথা আগুয়াই। ওই আগুয়াও। আব্বা, তুমি তো দেখছো, ওটার লাগি আমরা দেখতাম না নি? ওই, ওই তো দরকার আছে, দেখার দরকার আছে। দরকার আছে। ও বেটি চুমকি, চুমকি, আও সেই দিবু তো ভাই, আও। আও। আচ্ছা। অনো লইয়া বই যাও, বই। শরমর কিচ্ছু নাই। না, কিন্তু শরমর কুন্তা নাই, সব আমরা নিজর। তুই বেশি মাতিস না বেটা। ও মাই, তুমি কয় ক্লাস পড়ছো গো মাই? Honours second year. তুই উত্তর দেস কেনে বেটি? ও বিয়াই, কইনা তো অইলো গি আমার চুমকি। হোয়াট? হ্যাঁ? তুমি ইতা কিতা মাতো? আমি ঠিকউ কইয়ার। ফুড়ি বড় এগু থইয়া আমি হুরুগু দিলাইমু কিলা? হ্যাঁ, কটাইচ্ছা, তুমার মাথা খারাপ অইগেলো না কিতা বা? ভাই, ও কটাই ভাই, ই ফাতলামি করার উদ্দেশ্য কিতা? বুঝছো না নি আব্বা, আমরারে ডাকিয়া আনি অপমান করলা। ও কটাইচ্ছা, আমরার লগে কুনু আদাওতি আছিল নি বা তুমার? বেটায় কামলা ফুরি ধরাইয়া দি আমরারে বেইজ্জত করছে। ছি আব্বা, ছি। ইলান যুদি তুমার মনো আছলো, তাইলে কামলা বেটারে দেখলায় না কেনে, হি? ই অপমান আমি ভুলতাম না কটাই মিয়া, আমি এর শেষ দেখিয়া ছাড়মু। আব্বা, চলো। খাড়া বেটা, আক্কেল আলী। চাচার কথা হুনিয়া যাও। সবে তো সবতাউ মাতলায়। অইলে মাতার খান কেউ মাতে না বেটা। তুমি কিতা কইতায় চাও, কটাই ভাই? আমজাদ ভাই, চুমকির লাখান অনেক ফুড়িন আছে আমরার সমাজো। তারার কথা কেউ মাতে না, কেউ মুখেও লয় না। মানে? অউ যে তুমিতাইন আইতায় হুনিয়া, অউ ফুড়িগুতা আস্তাটা দিন ধরি কাম করে, কিন্তু এই ফুড়িয়ে গিয়া খাইছে নি, ইখানতা কেউ জিকায় না। কারণ ই ফুড়িগু কামলা ফুড়ি, অউ ফুড়িগুর কুনু কিচ্ছু লাগবো নি। আইজ ই ফুড়িগুর শরীর ভালা নি, ইখানতা কেউ জিকায় না। এর কারণ অইলো ফুড়ি তো কামলা ফুড়ি। ফ্যামিলি সবর ইদর কাপড় লওয়া অইছে, ইগুর ইদর কাপড় লওয়া অইছে নি, অথবা তাইর বাড়িত কেউ নয়া কাপড়র লাগি বার চার নি, ইখানতা কেউ জিকায় না। কারণ তাই কামলা ফুড়ি, কেউ একটা বার জিকায় না। অউ ফুড়িগুর বিয়ার কিতা করলায়, বয়স নু পার অই যার। কারণ ই ফুড়ি তো কামলা ফুড়ি। কটাই ভাই। কারণ কিতা জানো নি আমজাদ ভাই? ইগুতার মা বাপ কেউ নাই, মাতরাও নাই। কটাই চাচা। বাবা রে, ই দুনিয়ায় যার মা বাপ নাই, এ বড় এতিম রে বাবা, বড় এতিম। কটাইচ্ছা, সবতা তো বুঝলাম বা, কিন্তু কিতা সিদ্ধান্ত নিলে? হুনো মনাই মিয়া, চুমকি আমার ঘরর কামলা ফুড়ি না, তাই আমার বড় ফুড়ি। আমি বিয়াও যুদি দিতে অয়, তে আমার বড় ফুড়িরে আগে বিয়া দিমু। আব্বা, তুমি ঠিকউ কইছো। আইজ থাকি আমরা দুই বইন, আগে বিয়া অইলে চুমকি আফার বিয়া অইবো। আক্কেল আলী, চল বেটা। না আব্বা, আমি চুমকিরেউ বিয়া করমু। সাব্বাস বেটা, আমি তোরে পরীক্ষা করি দেখলাম, তোর ভিতরে মনুষ্যত্ব আছে কিনা। ও আব্বা, বিয়া একদিনে দুইটা অয় না নি বা? হ্যাঁ? তুই কেন আবার কিতা কস? আব্বা, কটাই চাচা, আপনার দুইও ফুড়ি আমরা দুই ভাইর গেছে দিবা নি বা? কেনে দিতাম না? আল্লায় কিবা অলাউ ঠিক করিয়া রাখছইন। আমার 2500 টেকা দিয়া রে বাবা, আর নাইলে মতইয়ে বান্দিলিবো। টেকা দিমু, কইনা অগু দেখিয়া দিমু তোরে। কারণ অইলো গি, রায়বারর বিয়ার মাত তো কেউ মাতে না।